มาทักทายกับบรรยากาศ สีแจ่มใส แล้วก็อากาศอยากร้อนแน่มื้อนี้ มาพี่น้องมา หลังจากที่แล้วเวียกแล้วงานเหตุบาดการเมืองเฮาแล้วสำเร็จเสร็จสิ้นเป็นบางช่วงเนาะ บ่แม่นว่าแล้วเลย เพราะว่ามื้อวานมื้อก่อน มันก็มีเวียกมีงาน ก็เลยบ่ได้ออกมาหลายมื้อหลายวันเลยพี่น้อง มื้อนี้ก็ได้โอกาสแล้วเวียกแล้วงานแล้วก็ออกมาหาปูหาปลา คือเก่าคือเดิมเนาะ อยู่ทางพี้แหละ ห้วยหนองคลองบึงที่เคยหาพี้แหละ เจ็บคอพี่น้องเอ้ย อาการก็บ่ค่อยอยากดีหน่อยหนึ่ง เพราะว่าเฮาอยู่แต่เฮือนแต่ซานหลาย บ่ได้ออกมาตากอากาศทางนอกเนาะ ก็เลยเป็นการเจ็บคอ หิวอยู่หิวนอนนำเนาะ มีเวียกงานการบ้าน ก็เลยไปนำเฮ็ดนำหมู่นำพวก นำบ้านนำเมืองเพิ่น บัดนี้ก็ได้โอกาสว่างแล้วมื้อนี้ ก็สิออกมาหาตกเบ็ดตกปลาคือเก่า กับเบ็ดคู่ใจนะ มาลุ้นกันพี่น้องมื้อนี้ ว่าสิได้จักแต้ม สิหมานบ่เนาะ ตอนนี้ก็มาฮอดพอดี ว่ามาคนเดียวอีกแล้ว มื้อนี้บ่าวสีเพิ่นก็ยังติดเวียกติดงานอยู่ ไปผูกแขน ไปมัดแขนเพิ่นเนาะ มัดดอง มัดแขนดองเพิ่นยังบ่ได้มาอยู่ สงสัยสิเมามั้งนี่ นัดกันอยู่ แต่ว่ามื้อนี้เพิ่นยังบ่ว่าง ก็ลุงใหญ่ออกมาคนเดียวนะ มาฮอดจอดถึงแล้วก็สิจัดเลยพี่น้องเนาะ โอเคพี่น้อง โอเค